요즘 가성비로 입소문난 LG디오스 AI 오브제 투도어 냉장고. 포도어 고민하다가 이거 사는 분들 많은 이유 3가지. 첫 번째, 832L 대용량의 AI 기능까지 들어갔는데 가격은 100만원 초반대. AI가 평소 문 여는 시간과 사용 패턴을 학습해서 냉기를 알아서 관리해주니까 식재료 보관도 한결 든든하더라고요. 두 번째, 냉장실과 냉동실이 좌우로 나뉜 구조라 자주 쓰는 식재료를 눈높이에 보관하고 꺼낼 수 있어서 허리 굽히는 불편함이 없어요. 세 번째, 무빙도어 아이스메이커에 채소 전용 보관칸까지 따로 있어서 식재료를 종류별로 정리하기 훨씬 편하니까 냉장고 안이 깔끔하게 유지되니 만족도가 높아요. LG 전문기사님이 직접 설치해주는 최저가 링크 찾아왔으니 가격 올라가기 전에 영상 아래 눌러 확인해보세요.